엉무기가 미워. 엉무기가 미워 죽겠다고. 그렇게 애지중지 키운 내 새끼들 눈도 마주치기가 싫어. 아까 이랑 같이 들어오는데 두 사람이 서로 마주보고 웃고 있는데 내 인생은 뭐야? 당신한테 배신당한 내 인생은 뭐냐고. 당신이 그렇게 당신 자식을 숨기고 내려와서 나한테 키우겠다는 걸 생각하면 당신 징그러. 당신 사람으로 안 보인다고. 무슨 말씀이지? 응구가 응구가 무슨 말씀이냐고요? 응구가 응구가 엄마 말 좀 들어봐. 무슨 말씀이냐고요? 나하고 얘기하자. 당신이 은국이한테 무슨 할 말 있어? 당신이 은국이한테 무슨 변명이 있냐고? 중학교 때부터 저 혼자 큰 줄 알고 컸다는데 어디 쓸지도 모를 친구한테 버림받고 없다 그래 들어오지라고 것 같았는데 당신한테 무슨 할 말이 있냐고? 아유, 순애야. 아유, 순애야, 순애야. 아유, 내가 잘못했어. 내가 잘못했어. 아유, 나 똑같아. 언니도 나 똑같아. 아유, 내가 잘못했어. 내가 잘못했어, 순애야. 왜 데려왔어? 거기를 왜 데려왔어? 아유, 진짜. 아유. 아유, 아유. 엄마, 무슨 일이에요? 엄마. 엄마. 아유. 아유. 엄마. 엄마. 엄마 무슨? 이모가 널 데리고 왔는데 가슴이 철렁했다. 왜요? 아무 말씀도 없으셨는데 말씀을 안 하셨는데도 까만 네 눈동자를 보는데 네가 내 새끼구나. 내 새끼구나 싶었어. 아무것도 모르는 네 엄마는 널 안고 이뻐서 어쩔 줄 몰라 하는데 배내 쪽으로 뒤집어서 손가락이랑 발가락이랑 보는데 가슴이 철렁하고 이걸 어쩌나 어째하나. 이모는 화가 나서 어금니 꽉 물고 날 쳐다만 보는데 이걸 어쩌나. 이제 어째야 하나. 왜요? 뭘 걱정하신 건데요? 엄마. 네 엄마가 널 안 키워준다고 할까봐. 네가 내 새끼인 걸 알면 네 엄마가 널 안 키워준다고 할까봐. 널 다시 데려다 주라고 이모한테 그럴까봐. 네 엄마가 널 안 키우겠다고 할까봐. 친엄마 있잖아요. 친엄마가 키웠으면 됐죠. 네 엄마 배신하고 싶지 않았어. 한 번은 실수였어도 네 생모가 혼자서 널 키웠으면 난 모른 척 못했을 거다. 네 엄마 배신하기 싫었어. 그리고 애비 없이 널 키우고 싶지도 않았어.
실수라고 하셨죠? 그러니까 전 아버지 실수로 태어났고 아버지는 아버지 실수 메우느라 생모한테서 절대 애와 키우셨군요. 내가 부모 없이 자랐어. 초등학교도 제대로 못 다니고 구두닦이에 중국집 배달원에 중국집 다락방에서 앉지도 서지도 못하는 그런 다락방에서 기어들어갔다가 기어나오는 그런 방에서 살면서 부모 없는 소름에 밥 한 끼도 다리 뻗고 못 먹으면서 살았다. 널 낳은 친엄마 배운 것도 없고 가진 것도 없어. 그 밑에서 애비도 없이 널 크게 하고 싶지 않았다고. 그러니까 왜? 왜 그런 시술을 하셨냐고요? 왜요? 왜요? 가슴에 한 가지 마라 은구가. 가슴에 응어리 질거 내려놓아 그냥. 아버지 너 네가 다야 이 자식아. 내가 어떻게 살았는지 알아요? 네 누나들은 대학 가고 시집 가고 하는데 너 이 자식 고등학교 졸업하고 군대 내가 가겠다고 했을 때 진짜 진짜 알았으면 대학 갔어요. 나 중학교 때 업둥인 거 알았다고요. 얼마나 기막혔는지 알아요? 이 집에서 나만 다른 사람이라는 게 얼마나 기막혔는지 알기는 아냐고요. 성적 뚝뚝 떨어지고 대학이라고 어디 가야 할지도 모르겠는데 아무데라도 가겠다는 소리 못했어요. 군대 제대하고 나서도 공부 다시 할까 싶었지만 입이 안 떨어졌어요. 그리고는 종업원처럼 살았어요. 졸리면 눈 비비고 일어나서 청소하고 장사 준비하고 어쩌다 친구들이 여름이라고 물놀이 가자고 하면 나한테는 해당 없는 육아다 엄두도 못 냈어요. 키워주신 것만으로도 너무 감사해서요. 나만 혼자 알 뿐이지 친부모님처럼 대해주시고 사랑해주시고 누나들하고 똑같이 대해주시는 게 너무나도 감사해서요. 그런데 아버지가 내 친아버지라고요? 진짜 내 친아버지였다고요? 아버지 용서 안 하겠습니다. 은구가! 내가 안 키워줄까봐 겁났다고? 미안해 여보. 맞아. 당신 핏줄인 거 알았으면 안 키웠어. 아니 적어도 그렇게 애지중지하면서 못 키웠어. 입이 열 개라도 할 말이 없다 여보. 아이고 정이 이렇게 떨어지는구나. 40년 만에 이렇게도 정이 떨어져. 지 새끼 키우자고 매일매일 한 입을 쓰고 들어눕는 저희 마누라한테 입도 뻥긋 없이 철면피로 하루 새끼 같이 먹으면서 40년을 살면서 지 새끼 키우자고 지 새끼 나한테 떠넘겨 키우자고 어쩜 이렇게 뻔뻔해? 어? 이봐요 김원태 씨. 아이고 뭐래더라 뭐? 발가락이 닮아서 한여름에도 양말을 못 벗었다고? 그랬지? 어? 나한테 그랬었지? 여보
네 새끼를 나한테 데려다 놓고 절절 내내 키우게 하면서 어쩌는게 뻔뻔해. 응? 단 한 번도 수상한 김새도 없이 내가 어떤 사람인데 당신 눈치만 봐도 배가 고프지 졸리지 똥이 마른지 다 알아. 내가 그렇게 살았어. 그런 나한테 어쩌면 그렇게, 어쩌면 이렇게 뻔뻔하게 눈치도 못 채게 어떻게 그럴 수가 있냐고. 잘못했어요. 내가 잘못했어. 빌지 마. 뻔뻔스럽게 뭘 빌어. 여지껏 잘못했다고 눈꼽만큼도 생각 안 했잖아. 27년 동안 눈곱의 반만큼은 생각했었어? 여보. 왜 이래? 왜 갑자기 잘못했대? 27년 동안 당신이 잘했다고 생각했을 텐데 왜 이제 와서 갑자기 잘못했는데? 어? 어? 그만 살자 우리. 그만 살아.